আমি ফাঁসি চাই, নাদিয়ার ফাঁসি চাই, আমি নাদিয়ার ফাঁসি চাই। আমি নাদিয়ার ফাঁসি চাই। নাদিয়া আবার কিতা, রুহুল আমিনর কিতা লাগো? তোমরা বেড়া লাগাতে মায়া। রুহুল আমিনর ওয়াইফ লাগইন, ওয়াইফ। কত বছর আগে বিয়া দিছিলা? বিয়া দিছি 5-6 বছর অই যার গিয়া। বাচ্চা কয়জন? বাচ্চা কাচ্চা নাই। দ্বিতীয় বিয়া তাইন কেনে করলা? দ্বিতীয় বিয়া তাইন দিয়া দিছইন, বাচ্চা কাচ্চা নাই। পয়লা বউয়ে দিয়া দিছইন? পয়লা বউয়ে কোর্টো গিয়া তাইন উকিলর গেছে গিয়া তাইন পরামর্শ লইয়া তাইন বিয়া দিয়া খুশি মনে উকিলে কইছইন, রুহুল আমিনর ছেলে সন্তান নাই, সংসার নাই, তুমার ঘরো বাচ্চা কাচ্চা নাই। রুহুল আমিনে বিয়া করবা, তুমি খুশি মনে দিয়া দেও। খুশি মনে তাইন, খুশি মনে বিয়া দিছইন। তাইন খুশি মনে বিয়া দিছইন। আর তাইর আমরা ডাইরেক্ট ফাঁসি চাই, তো শিকার, তাইর ফাঁসি চাই। এই বিচারটা, এই যে পরিবার, এই পরিবারটা এই ফুয়ার উছিলায় আছিল, আইজ মা বাপ এগু মানুষ নাই এই পরিবারে এক মুঠি চাউল আনি দিতা। আইজ বর্তমানে 1 কেজি চাউল নাই, সকালে মানে আনি দিছইন, ওই হিসাবে এই পরিবারটা চলে। আজকে, কালকে এই ফুয়ায় চাউলর বস্তা লইয়া আইতো আছিল, এই ফুয়াগু এই বেটিয়ে মারাই লইছে। জিজ্ঞাসাবাদের জন্য প্রথম স্ত্রী নাদিয়া বেগম, যার বয়স 40 বছর, উনাকে পুলিশি হেফাজতে রাখা হয়েছে, জিজ্ঞাসাবাদ করা হচ্ছে। আর পরিবারর পক্ষ থেকে আপনারা মামলা দিছইন নি? জি, জি। আপনারা মামলা দিছইন? জি, মামলা দিছি। ধারণা করা হচ্ছে বা প্রাথমিকভাবে যতটুকু জানা গেছে পুলিশের মাধ্যমে, এমনকি প্রাথমিক সূত্রে যা জানা যায় যে দ্বিতীয় বিয়ে করায় ক্ষোভের কারণে প্রথম স্ত্রী এই ঘটনা ঘটিয়েছেন। বাবার কাছে যাচ্ছি। আসসালামু আলাইকুম। ওয়ালাইকুম। আসলে আপনার ছেলের নাম কিতা? রুহুল আমিন। এই ঘটনা ঘটছে কোন দিন? ঘটনা ঘটছে শুক্রবারে দিন বারি রাইত। গতকালকে? জি, গতকালকে। কিলা ঘটনাটা ঘটছে, কতটুকু জানেন? ঘটনা, আসসালামু আলাইকুম। আমরা অত শুক্রবারে গেছইন, আপনে বৃহস্পতিবারে আইছইন। তাইন অন থাকি বৃহস্পতিবারে আইছইন। জি। আর শুক্রবারে অন্তত 10টার সময় গেছইন। 10টার সময় গেছইন, গিয়া তাইন জুম্মার নামাজ পড়াইছইন। নামাজ পড়াইয়া বাদে আবার আমার বাড়িত ফোন দিছইন, কইছইন, "আমি ও বাসাত আইয়ার।" ও থাকি আর ফোন দিছইন না। মানে জুম্মার নামাজ পড়াইয়া বাড়িত আইছইন, আমার ফুয়া এগু আছিল না, হেও আইছে। তারা কোন জায়গাত থাকতা? তারা হিলালপুর। ও, গোলাপগঞ্জ উপজেলার ফুলবাড়ি ইউনিয়নে হিলালপুর। হিলালপুর, হিলালপুর মসজিদ। ও মসজিদর ইমামও তাইন নি? জি, ও মসজিদর ইমামও, ইমামও মাদ্রাসার ইমাম, মাদ্রাসার। দুই বউ, এক বিয়া করছেন 2020 সালো, আর এক বিয়া করছেন 15 থেকে 20 দিন আগে। জি, জি। দুই বউ এক জায়গাত থাকতা নি নাকি? জি না, জি না। আলাদা আলাদা। আলাদা আলাদা। জি। আর ইদিন, গতকালকে নতুন বউ কই আছলা যে দ্বিতীয় বিয়া করছেন? নতুন বউ অনো। নতুন বউ গোয়াইনঘাটর ডৌবাড়ির লামাদুমকা গ্রামো। জি, জি। আর প্রথম বউ যেজন, তাইন অইলা হিলালপুর বাসাত। জি, জি। আর তারার মাঝে কোনো কলহ বা স্বামী স্ত্রীর অমিল ইলা জি, কিছু আমি আছে নি? কইতে, ও, আমরা তো খবর করছইন, আর কোনো আমরা রাইত পাইছি, আর কোনো খবর উবর করছি না। খবর না করতে যে এই যে নাদিয়া বেগম, তাই আইছে। আমরা সকালে ভাত খাওয়ার সময় অনো উঠছি, উঠতে সময় 10টা বাজে, ওই সময় আজিছে। আজি আমার হউ নাতি অঙ্গিতে কইতরাতে মামি আম্মা আইছইন সিলটর। আখতা দেখি তো এই বুরকা উরকা নাই, কুন্তা নাই, সেলোয়ার পিন্দি আইছে। আইয়া কর, "রুহুল আমিন কুয়াই?" এই প্রথম বউ? জি, জি, এই রুহুল আমিন কুয়াই? তাহলে রুহুল আমিন তো শুক্রবারে তো নমাজো গেলা, 10টার সময় কইছইন তাইন, তাইন নমাজ পড়াইয়া বাসাত আইছইন। ইটা কিতা কস বেটি? এলা কইলে ফোন দে, যাই কইলে তো ফোন কল হয়, রিসিভ হয় না। কল হয়, রিসিভ হয় না। রিসিভ হয় না। ছেলের মোবাইলে। জি হয়। এলা ছেলের মোবাইল না, খালি তার গেছে, তার গেছে খালি একটা মোবাইল। আর কোনো মোবাইল নাই। এলা ওই টোটো করে বলে যে, "চা পান খা বেটি, অনো রো।" তা আমরা ফোন দেই, বেটি কুয়াই, ফুয়া কুয়াই। ও ফুয়া কুয়াই কইয়া, আর বেটি বাড়ি গেছে গিয়া। গিয়া ও ফটো গিয়া, কইলাম, তারে কইলাম, "ওগুলো না, আঠা একবার, আমরা আইয়ার একলগে দিতাম।" ওই একলগে দিতাম কইয়া আমার ও, আমরা ওটা কাপড় চোপড় পিন্দি আর পয়সা কড়ি লইতাম না নি। জি। ওটা দুটা এর মাঝে গাড়ি উঠিয়া গেছে, আর কইতে সময় আমার ও নাতিন কুতের কর, ও মামি আমারে দেখিলা আর এসএমএস দেখতে নাই। ওটা কইয়া বেটি তার গেছে গিয়া। আমরা উড়াউড়ি করিয়া, তরাতরি করিয়া লইছি, লইয়া গিয়া আমার দে, ও দামান। গিয়া ওই দামটারে কইছি, "দামান জলদি লও।" তো শুক্রবারে গেছে হাসি মুখে বারইয়া আত্মীয় স্বজনরে থইয়া, আর আজকে তার চাইর পায়ের কান্দো লইয়া আত্মীয় স্বজন লইয়া আইছইন। এখন প্রায় হাজার খানিক মানুষ বাড়ির চতুর্দিকে, আপনারা দেখউক্কা। আমরা এই অত্যাচার, এই খুনি, এ ধরনর এই বাক সাহসী যে নারীর মতো একটা অসাধু পরিবারর যে মেয়ে, সেই নোংরা পরিবার থাকি জন্ম নিয়া আজকে আমার এই সুন্দর পরিবেশরে নষ্ট করার লাগি যে একটা মহিলা, একটা পুরুষরে, একজন মসজিদের ইমামরে যে নিজ হাতে হত্যা করছে, ই শুধু হত্যা না, একটা জাতিরে সে মানে কলঙ্ক করছে। এই জন্য আমার গোয়াইনঘাটর সুশাল তথা সিলেটর আপামর জনতার পক্ষর একটা দাবি অইলো, এই ধরনর, তার সাথে কেউ তো জড়িত আছে কি না, তার সাথে কেউ জড়িত আছে কি না, তারে রিমান্ডর মাধ্যমে তা নিশ্চিত করা। পাশাপাশি তার এই শাস্তির জন্য তাকে ফাঁসির কাষ্ঠে ঝুলিয়ে তার, মানে, এটা আমরা শ্বশুর গেছইন, আমার হরি গেছইন, গিয়া কইরা নাদিয়া আইছইন, আইয়া তাইন রুহুল আমিনরে পাইরা না আমরা। তে আপনে আমরার লগে লউক্কা রে বা একবারতে যাই, কইলাম তে চলো যাইমু। তখন ওখানো গেছি, যাওয়ার পরে ও গিয়া মনো করো তাই বাসাত গেছি, গিয়া যাওয়ার পরে দেখি তাই মনো করো এই যে ব্যাগগুলা আছে না, দুই তিনটা ব্যাগ তাই গুছাইয়া বড় বড় ব্যাগ বান্ধিলাইছে। তাইরে কইলাম, "এই ইগুলা কিতা বান্ধা?" কয়, "দুলাভাই, আমি এগুলা হউ বাসার থাকি আইছি যে, এখন আমি এগুলা রাখছি, এখন মেলিয়া দিছি না, শুকাইয়া।" বান্ধা মনে করেন? গিয়া পাইছি বান্ধা, তাই যাইতো কি মনে হতো। এখন আপনারে কই, আমি কই, তাইন যখন পরে আমি গেছি ওখানো গিয়া আইলে মনে করো বাসাত গিয়া বইছি, বওয়ার পরে আমারে খালি কয়, "দুলাভাই, আপনে বারাদি গিয়া বউক্কা, বাতাস খাউক্কা।" আমি কইলাম, "না, আমি ওখানো বই।" না, তাই না, খালি কয় বারাদি যাউক্কা। আর আমি মনে করো মুরব্বি অকল আছইন না গ্রামের, মসজিদর ইমাম সাব এরারে মাতানিত জিগার গেছি, তারা চাইরোবায় ফোন লাগাইছে, কুনু বায় মেসাব গেছে না। জানার লাগি। জানার লাগি গেছি। এখন তারা হকলখানো ফোন লাগাইছইন, মসজিদো মাদ্রাসাত যেনো যেনো টিউশনি করাইন, সবখানো ফোন লাগাইছইন, তাইন তো কুনুখানো গেছইন না। তারপরে আমরা মনে করো ওখান থাকি আইয়া মনে করো আমার শ্বশুর, শাশুড়ি বেটিরে লইয়া তাইন মনে করো আরক বাসাত যাইতরা গিয়া মাতাইতা করি। আপনারা কে কে গেছলা গোলাপগঞ্জ? আমি, শাশুড়ি, আমি নিজে আর শ্বশুর আর শাশুড়ি আমার গেছি। গিয়া পরে আমি লইয়া গেছি। আপনারা বাসাত ঢুকছইন? জি অয়, বাসাত ঢুকছি। ঢুকার পরে আমরা মনে করো ওখান থাকি গেছি ও মসজিদ থাকি আইছি আমি আবার ঘুরিয়া। আওয়ার পরে দেখা যায় তাই আমার শ্বশুর শাশুড়িরে লইয়া তাই বার অইয়া গেছে। কয় হউ বাসাত যাইতো। মানে বাসা আর দেখতে দিরা না? দেখতে দিরা না। তাই দৌড়াইয়া মনে করো অন থাকি গিয়া আরক বায় লুকাইছে। দৌড়াইয়া গিয়া লুকাই গেছে জঙ্গলর ভিতরে ফেকর মাঝে গিয়া অতখান গলা মুরো দিয়া বই রইছে। তা আমরা তুকাইয়া বার করছি, বার করি ধরিয়া আনছি। আনার পরে আমার শ্বশুর গেছইন আবার বাসাত। বাসাত গেলে দেখইন এই যে পালঙ্গর নিচে, পালঙ্গর নিচে এই যে ইট দিয়া বেড়া দিয়া তাই নিজে বেড়া দিয়া থই দিছে, মানে ইনো আর দেখার মতো নাই। বাদে হালকা ফাও দেখছইন আমার শ্বশুরে, দেখিয়াউ কইরা লা ইলাহা ইল্লাল্লাহ। আশপাশে আর কিছু পাইলানি, মানে কুনু ধরনর অস্ত্র বা কিতা দিয়া কিতা করছে? অস্ত্র অস্ত্র কিছু ইনো পাওয়া গেছে না, ইনো কুনু অস্ত্র পাওয়া গেছে না। এখন খালি তলে, কাঠর তলে। সরাসরি আমরা এখানে নিজে আমার হাতে পুলিশের মাধ্যমে আমার কিলা দেখলা? নিজে। আমার তো কথাটা পালঙ্গর নিচে, পালঙ্গর নিচে। আপনারা গেলা, ও তো আমরা তো গেছি। জি। গিয়া গেইটো গিয়া লামছি। জি। গেইটো গাড়ি জো করে, গেইটো গিয়া লামছি। এই সময় জোহর আজান দিলাইছইন। আজান দিছইন, আমরা গিয়া আমার দামান, আমার বেটি গিয়া দিছে, আমরা তিনজন মানুষ গিয়া হামাইছি। হামাইয়া গিরিল খুলা গিয়া পাইছি বেটিয়ে এই গাইট গুট বান্ধের। গাইট গুট বান্ধে আমার দামানরে আর আমার বেটিরে কইছি, ওই ওগুরে আটকাইও। ওই সময় বেটিরে কর কিতা, হন, ওই সময় বেটিরে কর কিতা, ও তে আম্মা তে পানি খাও, এই করে তে ওর, ওই সময় এই ঝাড়ু দের। ঝাড়ু দের? ঝাড়ু দের। আচ্ছা, আচ্ছা। এ বেটা কই? জি, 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 আপনার ঝাড়ু দের। ঝাড়ু দের, দে, বিয়ান বেলা ঝাড়ু, জি। ঝাড়ু দের। ঝাড়ু দিছে যে সময়, ওই সময় ওনা আমি বইয়া মনে করো ওটা বিড়ি খাইয়ার ওনা বইয়া। ও মাতাইয়ার, ও না দিয়া বেটি, তুমি ফোন দিছলায় নি? কইলে এলা ফোন ধরে না। ফোন ধরে না। কইলে তে ফোন ধরে না, তে কুয়াই গেলা? কইলে তে মনে হয় মাদ্রাসায় গেলা না কিতা, ফোন তো ধরে না কিতা। কইলে কিতা কও ফোন ধরে না। ও বাদে আমি গেছি কি মসজিদো। মসজিদো গেছি। মসজিদো গিয়া হুজুরে আল্লাহু আকবার করি তরিমা বান্ধিলিছইন। আমি খাড়া খাড়া নমাজ পড়ছি। নমাজ পড়িয়া হুজুর বার অইছইন। হুজুরে মাতাইলাম, "ও হুজুর, ও হুজুর, তে আপনে আমার ও মসজিদর ইমাম সাব কুয়াই?" কইলে তে আমি কইতাম পারি না। আমার ছেলে ইমাম সাব কই, কই? জি, জি, আমার ছেলে ইমাম সাব কুয়াই। ও সময় ওই বেটা কয়, "আমি কইতাম পারি না।" ও সময় আরো জন অনো ফাঁসিয়া দিছে, কইছে, "ও হুজুরে মাতাও।" ও হুজুরে মাতাইছে, হুজুরে কইছইন তে, "আচ্ছা, আমি তসবি পড়িলাই, আচ্ছা, আমি তুলা বাদে কইয়ার।" ও কইতে সময় কইছে, "আচ্ছা, তে আমরাও তো ফজরর নমাজ, জোহরর নমাজ পড়াইলা না, তে আমরাও খুঁজিয়া কুন্তা পাইয়ার না, তে আমরা দেখি ফোন টোন করি।" ও না, আরো জন বুড়া বেটা আছলা, ও এনেও কইলা যে আমরা দেখি। ও বারইয়া গিয়া তারা আরো আলোচনা করছে, করিয়া ফোন টোন ভাই, ও যে তাইন যে মসজিদো, ও যত মাদ্রাসাত, ওটাত ফোন টোন দিতরা বেদান, কুনু ভাই কুনু খুঁজ পাওয়া যার না। খুঁজ পাওয়া না যায়, যে আমরা অনো বই রইছি, বইয়া চা দিছইন, আমার দামান্দরে চা দিছইন, আমরা খাইছি। আর আমার বেটিও অউ সময় হনো, হউ বেটির গেছে হনো আছে। ও, তানর মা? জি, না, আমার বেটি এখন। রুহুল আমিনর মা। মা। অউ বেটির গেছে আছইন। অউ সময় আমি দামোদরে কইছি, "জলদি যাও, বেটিয়ে ঢুকিলিবো।" ও তাই ও খাড়া খাড়া, খাড়া খাড়া। তুমি জানো, ও তাইন গেছে। না, তাইন গেছইন। গিয়া, অউ সময় তারা, অউ বেটি, আমার অউ ফুয়া, হউ নিয়ানির আরো ফুয়া, তারা চাইরজন, ও ভাইয়া হউ যে মুলর বাসা, হউ বাসাত লইয়া যার। অউ সময় বুড়া বেটা উঠিয়া কর, "হেরা কুয়া ইরা, হি বাসা বন্ধ, হবা লইয়া আউক্কা।" ও দামোদরে ফোন দিলা, কইলে, "আও।" বেটিয়ে হবা লইয়া গেছে গিয়া। হনো গিয়া, আমি তো হনো দোকানো বনো, আমার দামানও হনো। তারা হনো গিয়া আখতা করি কইর কিতা, যে ঘরো হামাইছে, হামাইয়া কইছে, পানির কথা কইছে, আর বেটি ভাগি গেছে গিয়া। ও বেটি ভাগি হামাই গেছে। কি অয়? ও ভাগি গেছে। ও যে হনো দে আরে মুরব্বি আলা, এরা আমার দামোদরে আরো এক লোক দিয়া, কুনা কুনা, ও আয়ের, ও কুনাকুনি মারিয়া, তারা গেছে গিয়া, এই গাতো গিয়া, অতখান বুড়া গাতো গিয়া, তারা গিয়া পাইছে, তারা ধরিয়া আনছে। লুকাই গেছে। ও খবর দিছে, আমরা পাইলিছি। অউ সময় যে আমার বুড়া এক বেটা, কইছে, "ভাতিজা আও, আমরা যাই।" ঘরো। ও ঘরো গিয়া যাই। অউ সময় গিরিল খোয়াইল, গিয়া গিয়া হামাইছি, হামাইয়া চেক চাক করিয়া কুন্তা নাই দেখি দেন, বালতিত আমার ফুয়ার দে কাপড় আর পাঞ্জাবি এইটা তোয়া। আচ্ছা। গেঞ্জি এটা ফালাই, ছিড়া। কোন জায়গাত ফালাইল? ওই গেট রুমর ভিতরে। নিচে না উপরে চৌকির? ও, নিচে। মাটিত। নিচে। মেঝেত ফালাই। জি, মাটিত ফালাইল আর এটা হিগুন বালতিত তোয়া। আচ্ছা, পাঞ্জাবি বালতিত তোয়া, গেঞ্জি পাইলা যে মাটিত ফালাই। মাটিত তোয়া। আচ্ছা, এরপরে? অউ সময় ওই বেটা কইছে, "এটা তুমি কুন্তা ছইও না।" অউ সময় দুঃখে থাকা ইয়া, আমি আখতা কইলাম যে, তলে দিয়া চাই, চৌকির তলে দি। ও চৌকির তলে চাইতে যে আমার ফুয়ার পাও। বুঝলেন? ওর ফুয়ার পাও চাইতে বাবা আমার জীবন নষ্ট অই গেছে গিয়া। ও দুয়াই পড়ছে আর দুয়াই পড়ছে, বেটিও আইছইন। আইয়া তারা ও তো এলাকা আইছইন। আইয়া ও তারা দেখছইন। এলা ফুয়ার মুখখান দেখি না। ইট দিয়া, ইট ও দোকান ওবায় দিয়া, ইট ওবায় দিয়া। আর ওবায় দিয়া ওটা কিতা কিতি বেড়া দিয়া। আর রুমাল দিয়া গুড়িয়া ধরছে, বুঝছনি? ও ওখান পর্যন্ত আমি আই জানি ভাই। পরে প্রশাসন আইয়া নাদিয়া বেগমরে নিছইন নি? জি, আইয়া এর বাদে আইয়া থানা আইয়া আমরা তো কান্দিয়া রান্দিয়া আরো কুটাত নিছইন গিয়া। আমরা জানি না, এর বাদে আবার আইয়া প্রশাসন আইয়া তার লইয়া গেছে। মামলা দিছইন নি? জি, জি, মামলা দিছি। বিষয়টা অলা যে আইজ তনে 15-20 দিন আগে তাইন বিয়া করছইন, নতুন বউ বাড়িত আর প্রথম বউরে লইয়া গোলাপগঞ্জর ফুলবাড়িয়ার ইলালপুরো থাকতা। জি, জি, জি। আর তারার মাঝে কোনো কলহ, কোনো ধরনের সমস্যা আছে নি? জি না। প্রথম বউর অনুমতি লইয়া দ্বিতীয় বিয়া করছলা নি? জি, আমি কইতে, ওই বিয়া, ওই যে বিয়া, ও বিয়ার সময় মনে করো, ওই সময় তাই গেছে কোর্টো, কোর্টো গিয়া, অন্য গিয়া তার ডাক্তারের কাছে চেক চাক করছে, করিয়া ডাক্তারে কইছে, "তোমার কোনো বাচ্চা অইতা নায়।" ওই সময় আইয়া তাই কইছে, "ও হুজুর, আমার তো বাচ্চা অইছে না, আপনে বিয়া করউক্কা, বিয়া করউক্কা।" কইলে, "তুই 2 দিন দেস।" তাইনর ইচ্ছা, তাইনর চাওয়ায় বিয়া অইছে। জি, জি। এর বাদে আবার কোর্টো গিয়া, তাই এবারে লেখাপড়া দিয়া, লিখিত দিয়া, কইছে, "তোমরা গিয়া কইনা জুড়িয়া বিয়া বউক্কা।" বুঝছো নি? আমি যাইতাম নায়। তে কইলে, "না, তুমি তো বাসা তো না যাইতে অইবো, আর হাবিড়িও আনতে অইবো, তুমি যেতে।" কইলে, "না, আমি যাইতাম নায়।" ও আর বেটি আর আইছে না। ও আইছে না জাগা তো আর বিয়ার মাস দিন অই যার গিয়া। ও ফিরার লড়া খাইতে সময়, ওই সময় আমার ফুয়াতে গেছে আসা, আসা থেকে। ওই সময় মোটরসাইকেল এটা গেছে গিয়া। দিনও মোটরসাইকেল এটা গেছে গিয়া। মানে কার মোটরসাইকেল চুরি অইছে? ও আমার রুহুল আমিন, রুহুল আমিন। মাওলানা রুহুল আমিনর মোটরসাইকেল ওটা চুরি অইছে। ও মোটরসাইকেল। কোনো হদিস পাইছইন নি গাড়ি? ফিরার 2 দিন বাদে। ফিরার 2 দিন বাদে। বিয়ার 2 দিন পরে। 2 দিন পরে। এর কোনো হদিস পাইছলা নি কোন জায়গা চুরি অইছে বা কিতা? না, এটা কোনো পাইছি না। বাসাত আসলা, ও বাসাত। তাইনে গিয়া মনে করো, গোলাপগঞ্জ। এটা চুরি করাইছে আর নমাজ পড়াইতা করি। ও শুক্রবারে জুম্মা পড়াইতা, ওয়াজ করতা, জুম্মা পড়াইয়া, বাসাত আইয়া, বাসাত খাইয়া, তাইন আবার গেছইন হিলালপুর। হিলালপুর। যাওয়ার পরে, ও, আরোকটা অ্যাক্সিডেন্ট অইছে অনো, তাইন অনো গেছইন। আর বাড়িত কুনু ফোন নাই, ফোন দিছইন না, খোঁজ নাই। রাইত ফুয়াইছে পরর দিন শনিবারে, এখন ফোন দেই, মোবাইলত ফোন যায়, রিসিভ অয় না। মোবাইলে রিসিভ অয় না। ফোন ঢুকে, রিসিভ অয় না। এখন চাইরোবায় থাকি ফোন যায়, রিসিভ অয় না। এর ভিতরে নাদিয়া বেগম আইছইন বাড়িত। আপনারার বাড়িত আইছইন, গোলাপগঞ্জ তনে ডৌবাড়ি আইছইন, গোয়াইনঘাট। আইয়া ফোন দে ঢুকের না, তাইন আইছইন। আইয়া কইরা, ও দরজা বায় হামাইছইন। হামাইয়া কইরা, আমি কইয়া, "নাদিয়া নি গো, বালা আছো নি?" "এ আম্মা বালা।" রুহুল আমিন কই? আমার ছেলে। রুহুল আমিন কই? আমি কইলাম। আপনে কইরা আমার ছেলে কই? জি না। রুহুল আমিনে। মানে আপনার ফুয়ার বউ নাদিয়ায় কইরা আইয়া মাতাইরা আপনারে? আমারে কইরা, রুহুল আমিন কই? আর দিন কইন আইয়া হুজুর ডাকইন, আইজ কয় কিতা বেটি আইয়া রুহুল আমিন কই, রুহুল আমিন কই? বিলে মা, রুহুল আমিন তো আমার গেছে নাই, রুহুল আমিন তো তুমার গেছে। আমার রুহুল আমিন কই? আমি তো ফোন দেই, আমার রুহুল আমিনর রিং বাজে, ফোন ধরইন না। আমার রুহুল আমিন কই? অউ ঘরো চক্কর দিয়া পানি এক গেলাস খাইয়া কইছে, তাইর মাথাত কিতা করে? গেছে গি। আমি টানিয়া রাখতাম পারছি না। কইছি, বও মা, তুমি আইছো কষ্ট করি, বও। বিলে না, আমি যাইয়ার গি। অউ যাইতে আমার দুইটা নাতিন গেছইন ফুড়ির ঘরর। নাতিন অগুইন্তরে কইছে, তে আমি যাইয়ার গিয়া, অউ শেষ দেখা মামানিরে দেখিলাম। আমি দৌড়াইয়া গিয়া, অয়, আমি দৌড়াইয়া গিয়া তাইরে ধরতাম পারছি না, গেছে গিয়া বেটি। পারছি না তাই রাখতাম, গেছে গিয়া, গাড়ি ছাড়িছে। অন থাকি আমি আইছি, আইয়া আরো দুইটা তিনটা ফোন দিছি, ফোন দিয়া, ফোন তো রিসিভ অয় না। অউ বাবারে তান কইছি, বিলে অখন তুমি চলো, আমি জাগার উপরে যাই, আমার বাইচ্চা কুন জাগাত, আমার কুরআনের পাখি কুন জাগাত, আমি গিয়া দেখি অনো গিয়া মসজিদো ইমাম সাব অকলরে, গেরামর মুরব্বি অকলরে মাতাই বাই, আমার বাইচ্চার নি কুনু খবর, তারা কয় বাইচ্চা কুন জাগাত। অউ গেছি, গিয়া আমি হামাইছি, হামাই হেইলে দরজার সামনে আমারে দেখিয়া কয়, আম্মা, তুমরা বড় আনামাতি আইলায়। বিলে দরজা খুলো। মানে আইলায় কেনে? আম্মা, দরজা খুলো, নাদিয়া দরজা খুলো। আমার তো যে একটা পেশাবে ধরছে। আমরা বাবা, আমরার ছেলে গেছে, আমরা পাগল দেওয়ানা, আমরার বেইনে জারের না কুনখান। এখন আমরার যতখান আমরার জারের অতখান আমরা কইয়ার। আমরা সুষ্ঠু বিচারটা চাইয়ার, আমরা ফাঁসি চাইয়ার। অউ গিয়া দরজাত ফাড়া মারতে তাই মুতু তুতু করে, মুতু তুতু করে। আমরার এক ফুয়ায় রুজি করি আমরারে খাওয়ার, আমরারে দেয় করি তাই মাইর করে আমার ফুয়া লগে, আমরারে দিত কেনে? অউ গিয়া দরজার সামনে কইছি, সকাল যে আমারে দরজা খুলি দেও। অউ তাই চাবি ফানা দিছে গেট খুলিয়া, গেট খুলিয়া দিয়া আমি ঘরর ভিতরে গিয়া দেখি চাইরোবায় পর্দা ফালাইল, চাইরোবায় পর্দা ফালাইল, পর্দা চাইরোবায় ঘরর ফালাইল, আর ব্যাগ থোয়া বান্দা, কাঠমাল রেডি করা, কাঠমাল রেডি করা থোয়া। এরপরে ড্রাইভারর বউ আইছে, আমি অনো বওয়ার পরে ড্রাইভারর বউ আনিছে কাঠমাল, কাঠমাল লইয়া নিছে তাই, অনাইন লইয়া নিছে। আরো দুইজন মানুষ আইছইন ড্রাইভার, আইয়া বইয়া নিছইন তারা, বইয়া নিয়া ওবার তাই পরে করছে কিতা, আমারে কর দে, ও আম্মা। আমি কইলাম, ফোন দিছো নি? বিলে ফোন যায়, তাইন ধরইন না, তাইন বিলে জনজাত গেছইন। দে সুয়েলর জয় কইছইন, চাচিয়ে কইছইন জনজাত। তে আমি হবার থাকি আই গিয়ার, তারারে বার করি দিলাইছে, তারারে দিলাইছে, ঘর থাকি ঢুকাইছে না দিলাইছে। এখন এলা তাফত বেটিতে যাইতো, অউ আমি কইয়ার, বিলে আমি যাই লগে, আমারে নেয় না বেটিয়ে। কয়, না তুমি বও, তুমি অনো থাকো, আমি যাই। অউ আমি জুরে গেছি লগে, গিয়া আমার 2 নম্বর ফুয়া, 3 নম্বর ফুয়া লগে একজন বন্ধু নিছে আমার ফুয়ায়, অউ তারারে নিছি লগে, গিয়া গেছি। গিয়া আমি ঘরটাত গিয়া ঢুকিছি, তাইও গিয়া ঢুকিছে। ঢুকাইয়া আমারে বওয়াইয়া থইয়া কইছে, লালপুর ভাড়াটিয়া বাসাত? জি অয়, জি অয়। কইছে, আম্মা পানি খাইতায় নি? বিলে অয়। অউ পানির কথা কইয়া আমারে বওয়াইয়া থইয়া, আর তাই পিছর দুয়ারে বারই গেছে। পিছর দুয়ারে তাই বারইয়া গেছে গি। অউ বারইয়া যাই গিয়া আমি এলা তুকাইয়া পাই না। অউ আমার ফুয়ারে কইছি, ও ফখরুল আমিন, নাদিয়া বারইয়া গেছে গি। অউ গেছইন তুকানিত। তুকানিত গিয়া একটা রাস্তা এমনে দি আর এমনে দি তুকানিত গিয়া। অউ যে বন্ধু, বন্ধু গেছইন দৌড়াইয়া। গিয়া দুইটা বাইচ্চা পাইছইন। বাইচ্চারে মাতাইছইন। বিলে বা একটা মহিলা আইছে নি, মানুষ মারি আইছে। একটা বাইচ্চায় কইছে, জি অয় আইছে। বিলে কুনবায় গেছে? বিলে অউ রাস্তা বায় গেছে। আর একটা মহিলা বারইছে। বারইয়া কর, কি অইছে বাবা? বিলে একটা মহিলা অবায় গেছে নি? বিলে অয় দেখছি অবায় গেছে। অইলে মহিলা একটা খুন করি আইছে। অউ গিয়া পাইন, অতখান ফেকো গাড়িয়া তাই তুলিছে। অউ তুলিয়া কইছে, নাই তো, তাই আইছে, আইয়া আবার অউ যে বাসাত থাকি গেছিল, অউ বাসাত আইয়া আবার তাই বাথরুমো হামাইয়া গোসল উসল করিয়া মানুষ এলাকার দলা অইছে। মাতাইলা নাই বিলে তুমি দৌড় মারলা এখানে, লুকাইলা এখানে? মাতাইরা, তাই কর আটো যাই, আটো যাই। আটো যাই। আটো যাই। এরপরে মিলে আপনার ছেলেরে খাটর নিচে? ও মোবাইলও পাইছইন। আমার ছেলের মোবাইলর সিম ফালাইল, ও পাইন মোবাইল। ও মোবাইল অনো থইয়া দে আইছে, ও গিয়া দে যে পাইছে, ফুয়ায় গিয়া আনছইন, ও ফুয়ায় মোবাইল পাইছইন। ও মোবাইল আনছইন। লইয়া আইছইন। আইয়া সিম ফালাই দিছে। আইয়া ও পুরান বাসাত লইয়া আইছইন। আইয়া পুরান বাসাত দে রাস্তা বায় আমরা আইয়ার। সব মানুষ লগে আমরার আইরা। আর বাপরে দে মুরব্বিয়ে লইয়া আইয়া ঘরো আইয়া তুকাইরা। ও আমার ছেলের ঠেং বার করা, আমার কুরআনর আবি, কুরআনর পাখি ঠেং বার করা দেখিয়া দৌড়াইয়া গেছইন। গিয়া কইরা, "ও ভাইয়া, ও দেখো আইয়া, ও দেখো আইয়া।"